సరే, అదేవిధంగా ఇందాక మనం మాట్లాడుకున్నట్లయితే గురకకి వయసుతో సంబంధం లేదన్నారు కదా, అది ఎంత వయసు మీన్స్ లేదండి, గురకకి వయసుతో సంబంధం ఉంది. పిల్లల్లో చాలా తక్కువ ఉంటుంది గురక. మనకు వయసు పెరిగే కొద్దీ మజిల్ టోన్ అనేది తగ్గిపోతుంది. సో లేడీస్లో బిలో 50 years వాళ్ళకి ప్రొటెక్టివ్ హార్మోన్స్ అన్నీ ఉంటాయి కాబట్టి గురక అనేది తక్కువ ఉంటుంది. ఒక్కసారి వాళ్ళు మెనోపాజ్ దాటిన తర్వాత లేడీస్కి జెంట్స్కి రిస్క్ సేమే ఉంటుంది. వయసు పెరిగే కొద్దీ డెఫినెట్లీ గురకకి పెరిగే ఛాన్స్ అయితే ఉందండి. దీనికి ముందు జాగ్రత్తలు మెయిన్గా ఏవి తీసుకోవచ్చు సార్? వెయిట్ గెయిన్ అవ్వకండి, ఓకే, రెగ్యులర్ ఎక్సర్సైజ్ ఉండాలి. డైలీ ఒక ½ an hour ఎక్సర్సైజ్ చేయగలిగితే బెస్ట్ అండి. సార్, అదేవిధంగా ఇప్పుడు మనం చెప్పుకున్నట్లయితే గురక అనేది శాశ్వతంగా రాకుండా ఉండాలి అంటే ఏం చెప్తారు సార్? గురక అనేది రాకుండా ఉండాలి అంటే మెయిన్ బరువు పెరగకూడదండి. ఓకే సార్. ఈ మన కంట్రీలో యూత్ చాలామంది ఒబీస్ ఏమి ఉండరు. సో వాళ్ళందరికీ ఇచ్చే సందేశం ఏంటంటే బరువు పెరగకండి. బాడీ మాస్ ఇండెక్స్ అనేది 19 to 22 మధ్యలో మేనేజ్ చేయాలి. ఓకే, 19 to 22 మధ్యలో బాడీ మాస్ ఇండెక్స్ ఉండి రెగ్యులర్గా ఎక్సర్సైజ్ చేయండి అండ్ హెల్తీ డైట్ తీసుకోండి. ఏవైతే ఈ ప్రిజర్వ్డ్ ఫుడ్స్ ఇలాంటివి తినకుండా ఫ్రెష్ వెజిటబుల్స్ కానీ, ఫ్రెష్ ఫ్రూట్స్ కానీ, మిల్క్ కానీ, ఎగ్స్ కానీ ఇలాంటివి తీసుకోవచ్చు. అలా కాకుండా బర్గర్స్, పిజ్జాసు ఇలాంటి వాటికి వెళ్తే ఊబకాయం వచ్చే అవకాశం, బరువు పెరిగే అవకాశము, సో దాని సైడ్ ఎఫెక్ట్స్ అవన్నీ ఉంటాయి. అండ్ రెగ్యులర్ ఎక్సర్సైజ్ డైలీ మార్నింగ్ ఒక ½ an hour, ఈవినింగ్ ఒక ½ an hour వాకింగో లేదంటే ఏదైనా గేమ్ స్పోర్ట్స్ చేయండి. ప్లస్ స్ట్రెస్ తగ్గించుకొని టైం టు టైం నిద్రపోవటము ఇవన్నీ చేస్తే డెఫినెట్లీ ఈ గురక అనే సమస్య రాదండి. ఓకే సార్, థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్ సార్. ఈరోజు గురక గురించి అదేవిధంగా వాటికి ఉపయోగపడే చికిత్స కావచ్చు చాలా చక్కగా వివరంగా చెప్పారు సార్. థ్యాంక్ యూ సో మచ్ సార్. థ్యాంక్ యూ అండి. చూసారు కదండి, ఇదండి ఇవాల్టి ఎపిసోడ్. మరొక ఎపిసోడ్లో మళ్ళీ కలుద్దామండి. అంతవరకు చూస్తూనే ఉండండి సివిఆర్ హెల్త్.